2026 विधानसभा इलेक्शन के पहले बीजेपी जो मुख्य विपक्षी दल है पश्चिम बंगाल का, उन्होंने शुरू किया परिवर्तन यात्रा। ये परिवर्तन यात्रा के माध्यम से उनका ये मानना है कि आम आदमी तक उन लोगों को पहुंचना है और ये जो विधानसभा इलेक्शन है ये जीतना है। बट अभिषेक बनर्जी ने बोला है ये जो परिवर्तन यात्रा शुरू किया है बीजेपी ने, ये बीजेपी पश्चिम बंगाल में मेहमान जैसा है, उनको मांस और मांस खिलाएंगे आप लोग, फिर वापस घर भेज देंगे। तो बीजेपी ये परिवर्तन यात्रा से क्या जीत पाएंगे 2026 का विधानसभा इलेक्शन, ये देखेंगे। और बीजेपी का जो प्रेसिडेंट है समीक भट्टाचार्य, उन्होंने क्या बोला ये हम लोग आज सुनेंगे। দিকে দিকে পরিবর্তন যাত্রা সহ বিভিন্ন জায়গায় হামলার অভিযোগ নয়, হামলার দৃশ্যমানতা আছে। আপনারাই টিভিতে দেখাচ্ছেন ভাঙা যাত্রার বিভিন্ন গাড়ির ছবি, এটা তো দেখা যাচ্ছে। দিকে দিকে তৃণমূল আক্রমণ করছে, যাওয়ার সময় এরকম একটু উত্তেজিত হয়ে যায়, যাবার বেলায় ভুল ত্রুটি করছে, কি করা যায়। কি মুখ্যমন্ত্রী অফিসের মধ্যে যে রিজার্ভেশন করেছেন কাদের সমস্যায় ফেলেছেন? মতুয়াদের দীর্ঘদিনের দাবি নাগরিকত্বের দাবি, হরিচাঁদ ঠাকুরের দাবি, গুরুচাঁদ ঠাকুরের দাবি, নমশূদ্রদের দাবি। যখন সিএ তৈরি করা হলো মুখ্যমন্ত্রী বললেন ক্যা ছিছি। এখন ওনার মতুয়ার কথা মনে পড়েছে? কোন মতুয়া দিয়ে, কোন নমশূদ্র দিয়ে, কোন উচ্চবর্ণের হিন্দুকে দিয়ে বিভাজন তৈরি করা যাবে না। পশ্চিমবঙ্গের মানুষ, যে কোনো সম্প্রদায়ের মানুষ পশ্চিমবঙ্গকে পশ্চিম বাংলাদেশ হতে দেবে না। অভিযোগ করছে যে মতুয়াদেরকে নাগরিকত্ব দেওয়ার নাম করে তাদেরকে এখন দাঁড় করানো হয়েছে। কিছু কিছু মানুষ মুখ্যমন্ত্রী আর মুখ্যমন্ত্রীর দলের মিথ্যাচার এবং চক্রান্তের শিকার হয়েছে, তারা এখন বুঝতে পেরেছে, তারা এখন কলকাতা শহরের মানুষ যদি চায় যে বাংলাদেশি ধর্মান্ধ মৌলবাদীরা আজকে পশ্চিমবঙ্গের ভাগ্য নিয়ন্ত্রণ করবে, তাহলে তাই হবে। এটা গণতান্ত্রিক ব্যবস্থা। আজকে জ্যোতি বসুর সিপিআইএম যদি মোহাম্মদ সেলিমের হাতে এসে, অনিল বিশ্বাসের সিপিআইএম মোহাম্মদ সেলিমের হাতে এসে কমিউনিস্ট পার্টি অফ ইন্ডিয়া মৌলবাদী হয়ে যায়, বাবরিবাদী হয়ে যায়, হুমায়ুনপন্থী হয়ে যায়, সিপিএম এর কর্মীরা আছে। দাদা বলছি সেন্ট্রাল ফোর্স এই যে ইলেকশন পরিবর্তন যাত্রা শুরু করছেন মমতা বন্দ্যোপাধ্যায়, কাল থেকে এখানে ধর্নায় বসবে ধর্মতলায়। কখনো সুপ্রিম কোর্টে যাচ্ছেন, কখনো রাস্তায় বসে ধর্ণা দিচ্ছেন। মমতা বন্দ্যোপাধ্যায় যদি ধর্ণা দেন আমি কি করতে পারি? না মানে পলিটিক্যাল গিমিক। না সেটা আমরা বলতে যাবো, কারণ রাজ্যের মুখ্যমন্ত্রীর একটা সম্মান আছে। উনি যা করুন, ছবি আঁকুন, মিছিল করুন, মিটিং করুন, কালো কোট পরে দিন, ধর্ণা দিন, তারপরেও যতদিন আছেন রাজ্যের মুখ্যমন্ত্রী ধর্ণা দিচ্ছেন। ওনার মনে হয়েছে এই সময়টা ভালো ধর্ণা দেওয়ার পক্ষে, ওয়েদারও ভালো। এটা কি শুধু ধর্ণা নাকি এটা প্রচারের একটা কোনো परिवर्तन यात्रा के ऊपर हमला, बीजेपी के ऊपर हमला होगा, ये तो हम बीजेपी का जानकारी में है। अब हमला तो तब शुरू हुआ, फिर हमला होगा। ইলেকশন समय आएगा, हमला दोनों तरफ से शुरू होगा। এই ইলেকশনের সময় যুব সমাজের জন্য যে ভাতাটা দিচ্ছে কি কারণে দিচ্ছে? যুব সমাজের জন্য যে ইলেকশনের সময় ভাতাটা দিচ্ছে কেন দিচ্ছে? যুব সমাজের যারা বিএসসি পাস করেছেন ওরা প্রতিদিন 50 টাকা করে মজুরি পাচ্ছে। গুটকা খাওয়ার জন্য ওনাদের নেতারা যে বলছে গুটকা খাওয়ার জন্য দিচ্ছে, আমি জানি।
तो सेंट्रल लीडर्स आ रहे हैं और ऐसे हमले हो रहे हैं बंगाल ये छोड़ो अरे हिंदी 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 क्या जा सकते करना। और दादा आज कमीशन के बाहर एक ही साथ बाम भी थे, हुमायूं कबीर के पार्टी भी थे और नौशाद सिद्दीकी के भी थे। वो लोग तो सब एक है, वो लोग बाबरवादी है, वो लोग बाबरपंथी है, हम लोग रामपंथी है। ये तो सीधा बात है, तो क्यों नहीं रहेंगे? वो लोग बाबरी मस्जिद बनाने का पक्षधर जो लोग हैं वही लोग उधर है, और जो लोग पश्चिम बंगाल में कालीघाट की कालीबाई को बचा के रखना चाहते हैं वो हमारा तरफ है। ताला सलीम हुमायूं कबीर की तरफ हाथ हिला रहे हैं। आज जब हुमायूं कबीर जा रहे थे कमीशन की तरफ तब सलीम मेटाडोर में बक्सीदा दे रहे थे तो उन्होंने उनकी तरफ हाथ हिलाया ऐसे वेलकम किया, दोनों को वेलकम किया, हाथ हिला के दोनों को वेलकम। ये तो है। देखिए ये तृणमूल कांग्रेस सीपीआईएम और हुमायूं कबीर मिला हुआ है। हुमायूं कबीर सीपीआई तृणमूल कांग्रेस का प्लान बी है, बी टीम है, और उसका साथ मोहम्मद सलीम अपना पार्टी को जोड़ते हैं। तो हम लोग फिर भी विश्वास करते हैं सीपीआईएम का जो ग्रासरूट लेवल का जितना कार्य करता है वो ये खेल समझ गया है, वो किसी भी हालत से पश्चिम बंगाल को पश्चिम बांग्लादेश बनाने नहीं देगा।